మొట్టమొదటి ఫ్యాక్టరీ అవుట్లెట్ మన ముకుందా జ్యువెలర్స్ లో అన్ని జ్యువెలరీపై 2 to 12% మాత్రమే. నో మేకింగ్ చార్జెస్. విచ్చేయండి ముకుందా జ్యువెలర్స్. మా నూతన బ్రాంచెస్ అతి త్వరలో జూబ్లీహిల్స్ మరియు వైజాగ్ లో ప్రారంభం. శిల్పి దివస్ ను పురస్కరించుకొని దివంగత కవి, రచయిత, నిర్మాత రూప్ కుంబర్ జ్యోతి ప్రసాద్ అగర్వాలకు ఘన నివాళి అర్పించేందుకు అస్సోం ప్రభుత్వం భారీ ఏర్పాట్లు చేస్తుంది. ఈ నెల 17న గువాహటిలోని అర్జున్ భోగేశ్వర్ బారువా స్పోర్ట్స్ కాంప్లెక్స్ లో బాగురుంబా ప్రదర్శనకు ఏర్పాట్లు చేస్తుంది. 10,000 మంది కళాకారులు బోడో జానపద నృత్యం బారురుంబాను ఏకకాలంలో ప్రదర్శించనున్నారు. ఈ కార్యక్రమానికి ప్రధాని నరేంద్ర మోదీ ముఖ్య అతిథిగా హాజరు కానున్నారు. ఇందుకోసం సరు సజాయ్ స్టేడియం వద్ద ఏర్పాట్లు జరుగుతున్నాయి. మంత్రులు, అధికారులు ఏర్పాట్లను నిరంతరం స్వయంగా పర్యవేక్షిస్తున్నారు. ఈ నెల 17న జరగనున్న కార్యక్రమం కోసం బోడో జానపద కళాకారులు పెద్ద ఎత్తున సాధన చేస్తున్నారు.